อยู่นี่ตลาดงัวตลาดควายบ้านหนองไฮครับ นายฮ้อยยังหาซื้อกันวุ่นวายอยู่นี่ครับ งัวควายก็บ่หลายครับ แต่ว่าคนหลาย คนหลายกว่างัวกว่าควายครับ ตลาดบ้านหนองไฮ อำเภอหนองเรือ จังหวัดขอนแก่น เสาร์วันที่ 25 นะ เสาร์วันที่ 25 นี่ครับ มีลูกควายตัวราคา 17 18 ราคา 17 18 นะครับ เสาร์นี้ครับ ควาย คนหาซื้อหลาย แต่ว่าบ่มีงัวมีควายนะครับ ราคาก็ขึ้นอยู่ แต่ว่าคนซื้อก็ซื้อถืกคือเก่าครับ เบิ่งดูครับ คือนายฮ้อย ครับ สวัสดีครับ พ่อแม่พี่น้อง เอฟซี ช่องฟาร์มมงคลชัยนะครับ มื้อนี้เสาร์วันที่ 25 มีนา 2568 นะครับ พ้อกันที่ตลาดบ้านหนองไฮ อำเภอหนองเรือ จังหวัดขอนแก่นนะครับ ตลาดบ้านหนองไฮ อำเภอหนองเรือ จังหวัดขอนแก่นนะครับ พาพ่อแม่พี่น้องมาสำรวจราคาควายนะครับ ควายลอยกลาง ไปหาลอยน้อยครับ ตลาดนี้นะครับ มาสำรวจเบิ่งว่าราคามื้อนี้มันขึ้นน้อยขึ้นหลายส่ำใดนะครับ ฝากพ่อแม่พี่น้องเข้ามาเบิ่งรับชมรับฟังก็ฝากกดติดตาม กดกระดิ่ง กดซับสไครบ์นะครับเด้อ มีตำหนิติชมหยังก็พิมพ์เข้ามานะครับ ขอขอบคุณหลายๆ ที่มาติมาชมก็ได้นะครับ อยากได้ควายแบบใดก็ หรือว่าสิอยากไปตลาดใด ไปบ่ถืกก็โทร 0897151744 นะครับเนาะ เอาเบิ่งควายแม่สาวนะครับ แม่สาวฟันแท้หนึ่งคู่นะครับ สูง 135 บวกลบนี่ครับ สูง 135 บวกลบนะครับ เป็นหลานเก่าเจริญนะครับ เป็นหลานเก่าเจริญ ควายยังบ่ผสมหรอกครับ มันขึ้นแล้ว แต่ว่าเพิ่นยังบ่ผสมนะครับ เป็นหลานเก่าเจริญ สูง 135 บวกลบนี่ล่ะนะครับ แม่สาวนะ ฟันแท้หนึ่งคู่นะครับ หลานเก่าเจริญ เปิดราคาไว้ 27,000 บาทนะครับ เปิดราคาไว้ 27,000 บาท สนใจก็โทร 0897151744 นะครับ โทรมาสอบถามต่อรองราคาเบิ่ง หลานเก่าเจริญนะครับเด้อ นะครับ เนี่ย มาเบิ่งแม่ลูก ลูกผู้ ควายลูกแรก ราคา 19,500 แม่สูงเท่าไหร่ก็ 135 บวกอยู่เนี่ย แม่สูง 135 บวกอยู่ ลูกตัวแรกติดแม่ ฮ้อง 19,500 หม่องขาย 19,500 หม่องขาย 19,500 หม่องเอาเลย 19,500 พะนะ เราบ่ได้ฮ้อง บ่ได้ส่งติ เอ้า ราคาก็ลดคุยกันอีกเทื่อนึงเนาะ 19,500 หม่องขาย แม่ลูก ลูกตัวผู้ แม่สูง 135 บวกอยู่นะครับ แม่ท้องอีกไป เนี่ย ซื้อควายฝูงมั่ง ยังบ่มั่นใจ ควายลูกแรกนะครับ ควายลูกแรก แม่ลูก 19,500 หม่องเสียวแล้วว่า อัตลักษณ์ก็มีหมดนะครับ ตาแต้มแก้มจ้ำ ตาแต้มแก้มจ้ำ มีหมดนะครับ หางยาวเลย เขาอยู่ ทำนมดี ลูกตัวเถิกอย่างดีนะครับ ควายลูกแรก 19,500 หม่องขาย เอาฝากเบอร์โทรนะ 096 096 702 702 4563 4563 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่งนะครับเด้อ 19,500 หม่องเอานะครับ แม่ลูก ลูกผู้คือลูกแม่ครับนี่ แม่ครับ ลูกเก่าเจริญ ป๊าด แม่ลูก ลูกแม่อย่างดีตัวนี้ ลูกตัวสามติดแม่ติ ลูกตัวที่สามติดแม่ ลูกสาวเก่าเจริญอย่างดีครับ ผลท้ายเพิ่นถืกรถด่างใจไว้ แม่สูง 135 บวกอยู่ดอกครับ แม่ เอ้ย ลูกตัวที่สามติดแม่ ลูกสาวเป็นลูกสาวเก่าเจริญ ลูกสาวเก่าเจริญ ตัวแม่อย่างดีนะครับ ตัวแม่อย่างดี แม่ลูกเปิดราคาเท่าไหร่พ่อ เปิดไป 30,000 ครับ แม่ลูกเปิดราคาไป 30,000 บาท แม่ลูกเปิดราคาไป 30,000 บาท แม่ลูก ลูกแม่ ลูกสาวเก่าเจริญ 30,000 บาท ตัวแม่น้อยนี่เด้บัดนี้ ตัวแม่น้อยว่า 15,500 ตัวแม่น้อยว่า 15,500 ตัวแม่น้อยว่า 15,500 นะครับ แม่สาวน้อยนะครับ แม่สาวน้อย 15,500 แม่สาวน้อย แม่ลูกเท่าใดก็ 30,000 ครับ แม่ลูก 30,000 แม่ลูก ลูกตัวแม่ ลูกสาวเจริญ 30,000 เนาะ ต่อรองได้เนาะ 45,000 สิคุ้มสาม 45,000 เอาฝากเบอร์โทรแน่นพอ 099 099 478 478 6471 6471 พ่อหมอลำ พ่อหมอลำ ผู้ใดสนใจก็โทรสอบถามเบิ่งนะครับเนาะ ยายลอย ยายลอย แม่สาวน้อยเท่าใดน้อนี่ ยายลอย แม่ขายแต่ผักอยู่หั่น บ่มาขายควายติ ยายลอย ยายลอย โอ้ย ไปขายแต่ผัก เอาหยังมาขาย บักจักกะจั่นติ หยังก่อ ถุงละเท่าไหร่นั่น ถุงละ 100 เท่านั้นเนี่ย อันแม่สาวน้อยนี่จักบาทนี่ โอ้ย ยังว่าเดี๋ยว 9,000 เนาะ 9,000 พุ้นน่ะ ส่ง 200 โลพุ้นล่ะ 9,000 พุ้นน่ะ ลาวว่าส่ง 200 โล 9,000 ส่ง 200 โลครับ อันนี้ 9,000 อันนี้เด้แม่ลูก ลูกแม่ ลูกผู้ แม่ลูก ลูกตัวผู้ครับ แม่ลูก ลูกตัวผู้ ลูกชายเก้าเจริญนะ ลูกชายเจริญ แม่ลูก ลูกตัวผู้ 36,000 36,000 บาท ต้องห้องไว้ ตัวนี้เท่าไหร่ 9,000 ครับ อันนี้แม่ลูก ลูกตัวผู้ 36,000 เอาฝากเบอร์โทรนะ 088 088 979 979 5572 5572 เอา ผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่งนะครับเด้อ นี่เป็นหยังกันน้อนี่ เป็นหยังครับ เพิ่นเอางู แม่นงูคือแม่นหยังน่ะ เขือดจ้ะ เขือด ผู้ใดเอามาขาย เพิ่น ถุงเท่าไหร่ครับเนี่ย 100 บาทจ้า แต่เหลือโตนมันแต่คือหลายชีวิตแต่สิไปฆ่ามันก็เป็นบาปหลายเนาะเนาะ โอ้ บาทจ้า อ๋อ มันหายากนะ หายาก เดี๋ยวบ่ได้กินยาก เดี๋ยวบ่ได้ อัน ถุงเขียดอีแอะ ใส่ยกขึ้นมาเบิ่งได้ไหม เขียดอีแอะ ถุงนี้ 100 เขียดสัมปปีตินี่ จ้า เขียดอีแอะ เขียดอี เขียดอีแอะ เขียดนิ้วโม่ ถุงละ 100 ป๊าด มีเขียดขาคำพร้อม เขียดขาคำพร้อม ซื้อแล้วติ จ้า ซื้อแล้วแล้ว ถุงละ 100 พุ้นน่ะ บ่แข็งบ่แฮง ถุงละ 100 ถุงเดียวพร้อมเด้ จ้า แถมถุง เดียวก็ 20 บาทแล้ว อีแม่ซื้อแล้วติ จ้า ว่ามันบ่ทันได้ซื้อสิ ซื้อ แม่เราซื้อแล้วเนี่ย ถุงละ 100 พ่อเจ้าได้หยังมาพ่อ นี่ติ แม่ตู้นี่จักบาทครับนี่ แม่ตู้ก็เดี๋ยว 10,500 อ่ะ แม่ตู้นี่ 10,500 แม่ตู้อย่างดี 10,500 เคยจ่อยไปใส่หญ้าเนาะพ่อเนาะ 10,500 เพิ่นนั้นเราห้องไว้ ห้องไว้ซื้อดอก ต่อเอา โทรมาต่อเอาเนาะพ่อ 10,500 ใส่แม่สาวน้อยนี่กี่ตัวหนึ่ง แม่สาวน้อยครับ แม่สาวน้อยจักบาทครับ แม่สาวน้อยนี่ก็ 10,500 คือกัน ต่อได้แน่อยู่ ต่อได้แน่อยู่ แม่สาวน้อย 10,500 คือกัน ต่อได้คือกัน 10,500 ต่อได้คือกัน แม่สาวน้อย เอาฝากเบอร์โทรหน่อยพ่อ 089 089 003 003 9527 9527 เอาผู้ใดสนใจ ติดต่อเอาเด้อ ต่อมาเอา ลดได้ดอกเนาะพ่อเนาะ ครับผม เถิกน้อย ลูกพ่อใดก่อนนี่ ฮะ ลูกเพชรลำโขงตัวนี้ ตัวนี้ลูกเพชรลำโขงครับ ตัวนี้ลูกเพชรลำโขง ฮ้องเท่าไหร่ลูกเพชรลำโขงเนี่ย ฮะ ฮ้อง 21 ลูกเพชรลำโขง ลูกเพชรลำโขงฮ้อง 21 ตัวนี้เด้ ลูกช้างเด้ครับ จักบาทเด้ปะ ฮะ ลูกช้างอุดรนี่ฮ้อง 22 ลูกช้างอุดรนี่ฮ้อง 22 เราฮ้องไว้ซื่อ 22,500 ลูกช้างอุดร ช้างอุดร เขากว้างดี ลำตัวใหญ่โค้งใหญ่ ครับ ลำตัวใหญ่โค้งใหญ่ ป้า เบอร์โทรมาเนี่ย เบอร์โทรแม่ ลูกช้างอุดรตัวผู้นี่ฮ้อง 22 ครับ 22,000 บ่มี เอาผู้ใดสนใจก็โทร 0897151744 โทรมาหาผมก็ได้นะครับ หัวใหญ่ หัวใหญ่หัวยาว โอ้ หัวยาวครับ ตัวไหน อันนี้ท้องแต่มื้อเกิดจักบาทเนาะเนี่ยเนาะ นี่อีท้องแต่มื้อเกิด เอามาเบิ่ง แม่ลูก เดี๋ยวนี้บ่อยู่หลายมื้อนี่ แม่ลูกของไผเนาะนี่เนาะ แม่ลูก จักบาทแล้วครับ ขายไปนี่ จักบาทแล้วครับนี่ ฮ้องไว้ 16,000 16,000 บาทฮ้องไว้ ต่อรองได้ตัว ไม่ได้กล้วยปลา งัวปลาว่าแต่ไหน 16,000 16,000 บาท ต่อรองได้ เจ้าของเพิ่นขายงัวติ ใส่ละเจ้าของควายตัวนี้ ของเจ้าตินี่ ครับ ครับผม เท่าใดล่ะครับนี่ อยากบ่หลายครับ อยาก 6,000 ฮะ 6,000 อยาก 16,000 16,000 แม่เดียวฮ้องไว้ซื่อ ต่อรองได้ ต่อรองได้ล่ะครับ 16,000 ต่อรองได้ 16,000 บาท ต่อรองได้ แม่จามนะ 16,000 บาทเนาะ เอาขอเบอร์โทรเนี่ย 080 080 29 หยังเกาะ 029 029 5259 5259 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคา ลาวฮ้อง 16,000 เนาะ ต่อรองได้ 16,000 บาท ต่อรองราคาได้ ครับ บัดนี้ แม่นี่ฮ้องว่า 26 ครับ แต่แม่จักบาทครับนี่ ฮะ แต่แม่เพิ่นจักบาทนี่ แต่แม่ก็ 17 ครับ แต่แม่ฮ้อง 17 นะครับ ฮ้องแล้ว 17 แต่แม่ฮ้อง 17 17,000 บาท แม่ ผมบ่เอา ผมเอา 4,500 นำเจ้าเนาะ 17,000 บาท แม่สาวน้อยเหลือเท่าใดบัด แม่สาวน้อยจักบาท 12,500 ครับ แม่สาวน้อย 12,500 แม่สาวน้อย 12,500 ผมก็ได้หลายแล้วนี่ผม แม่สาวน้อย 12,500 ตัวผู้นี่เด้ครับ ตัวผู้เด้จักบาท 500 ครับ ตัวผู้ 15,500 ตัวผู้นี่ 15,500 นะ 15,500 เป็นกำลังต่อคุยกันอยู่ ต่อคุยกันอยู่นะ เอาฝากเบอร์โทรไว้นะครับ ฝากเบอร์ 98 ครับ 098 191 191 5739 ครับ 5739 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง แม่เพิ่นเท่าใดก่อ 10 ครับ 17 ตัวผู้น้อย 10 16 ตัวแม่น้อยอ่ะ 12 เอาผู้ใดสนใจก็ยังจั่งโทรสอบถามต่อรองราคาลองเบิ่งนะครับ ครับ นี่แหละครับ คือเป็นบรรยากาศตลาดบ้านหนองไฮ อำเภอหนองเรือ จังหวัดขอนแก่นนะครับ เป็นว่ามีงัวสองตัวขายนะ เอางัวเถิกติเนี่ย ตัวนี้งัวเถิก ตัวนี้งัวเถิก นั่นเด้ งัวบ้านค้อครับ พี่ ผู้ไทยคือบ้านค้อ เอาตกลงซื้อกันไปนี่ บ่ครับ ตัวเถิกนี่จักบาทนี่ ตัวนี้ผมให้หมื่นพันครับ ตัวเถิกจักบาท นี่แม่ก้อนตะปูนี่ อันนี้ตัวเถิกนี่ว่า 26,000 ครับ ตัวนี้เถิกนี่ ตัวแม่ว่าไว้ 15,000 ตัวแม่นี่ 15,000 ตัวเถิก 26,000 ตัวแม่ 15,000 นะครับ เป็นงัวนะครับ งัวแดง งัวเนื้อนะครับ งัวแดง งัวเนื้อ 20,000 กว่า อันนี้หมื่นกว่าบาทตัวแม่ เอาฝากเบอร์โทรไว้นะครับ เพิ่นโทรมาซื้อนี่ 061 061 943 943 4598 4598 ของผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง ปิดท้ายด้วยงัวให้นายฮ้อยเพิ่นนำ สำหรับมื้อนี้ตลาดบ้านหนองไฮ อำเภอหนองเรือ จังหวัดขอนแก่นนะครับ ก็ได้รับความขอบคุณจากช่องฟาร์มมงคลชัยด้วยครับเด้อ ขอกล่าวคำว่าสวัสดีครับ